แม่ก็ยังจ้วยกั๋นอยู่ดูแล ดังนั้นพิธีกรรมประเพณีฮีตฮอยบ่าเก่าแบบเบาโบราณบ้านเฮา ก็ยังคงอยู่นะ สืบฮอดเจ้นลูกเจ้นหลานเน่อ ศรัทธาตังหลาย วันนี้ก็มาปะ ก็มาปบ ก็มาประสบกั๋นเมื่อยามแลง อาตมาภาพ ดานุพล มุนิวังโส นะ วัดห้วยแหน ตำบลแม่สุก อำเภอแจ้ห่ม วันนี้เนาะ ก็ยังว่านะ ศรัทธาตังหลาย ได้มาปะ ได้มาปบ ก็ยังว่า เตศน์ธรรมมาแล้ว สวดก็สวดมาแล้ว อู้จ๋าก็ไปอู้จ๋าจ้วยเปิ้นเป๋นโฆษกมาแล้ว เสียงก็เลยใค่แหบใค่แห้งไปหน่อย เพราะฉะนั้นมาปะกั๋นเมื่อค่ำยามแลงวันนี้ เอาโจคดี ไจยะวรดิถี ฮีตฮอยประเพณี มาอู้มาจ๋ามาพรรณนาหื้อเฮาได้ฟัง โดยเฉพาะตางอำเภอแจ้ห่มเฮานี่ ศรัทธาบรรดาป้อแม่ปี้น้อง บ่ใจ้กะตังแจ้ห่มก่ะ โดยเฉพาะฮีตฮอยคนเมืองบ่าเก่า แบบเบาโบราณเฮานี่ หุมขนาดนักอะเนาะ ศรัทธาตังหลาย อย่างกับวันนี้ประเพณีสรงน้ำธาตุ ตำบลแม่สุกเฮานี่ พระธาตุบนดอยเหรอ พระธาตุกับวัดตำบลแม่สุกเฮานี่จะอยู่คนละตี้กั๋นนะ ศรัทธาตังหลาย พระธาตุอยู่ตี้ วัดอยู่แหมตี้ วัดจนมากจะอยู่ตี้ราบลุ่ม ดินเปียง จะมีดอน มีโห มีดอน มีดอนดอยนะ ม่อนหื้อสักหน่อยก็เป๋นไปอะ แต่ส่วนมากนี่จะอยู่ วัดกับบ้านอยู่ใก้กั๋นนะ แต่ส่วนมากถ้าเป๋นพระธาตุนี่จะอยู่ห่างไปหน่อย อย่างกับวัดตำบลแม่สุกเฮานี่ก็วัดเริ่มวัดแม่สุกเขาพระธาตุนะ วัดก็อยู่ตี้ตั๋วบ้านแม่สุก พระธาตุก็อยู่ม่อนห้างแห้งนะ ก็มีพระธาตุในวัดก็แหมองค์ ก็แป๋งประเพณีขึ้นมาแม่ลูนนะ สมัยแต่ก่อนแต่ก็เป๋นพระพุทธบาทห้างแห้งเนาะ อย่างกับวัดห้วยแหนอาตมาภาพนี่ก็วัดก็อยู่บ้านใหม่สามัคคี แต่พระธาตุเจ้าแต๊กะอยู่บนดอยผาขว้าง พระธาตุตุงคาเฮานี่กะ วัดกะวัดตุงคา อยู่ในบ้านก๋างบ้านตุงคานะ องค์พระเจดีย์ธาตุเจ้าแต๊กะอยู่ปู๊นนะ บนดอย ดอยเต่านะ ขึ้นไปแหมหลายกิโลนะ อย่างกับวัดหนองกอกก็มาฮ่วมตวยกั๋นกับพระธาตุดอยเต่า วัดมีประมาณ ธาตุมีประมาณ อย่างกับวัดดอนชัยนะ วัดก็อยู่วัดดอนชัย พระธาตุก็ออกไปแหมส่วนนึ่ง ออกไปแหมตางนึ่งนะ ขึ้นไปพระธาตุกิ่งแก้วดอยคำ นี่ ตังเพ่ ตังบ้านโลงตังเพ่นี่ ฮีตฮอยนี่จะหุมแป๋งพระธาตุไว้ตี้สูง ก็ยังเถิงแป๋งพระธาตุไว้ตี้สูง คนบางคนก็ถาม เอ๊ะ ตุ๊อาว คนเก่าเปิ้นจะใดฮะ ยังมาแป๋งไว้ตี้สูงแต๊สูงว่า ยังแป๋งไว้ตี้ใก้ๆ รถก็บ่มี รถดำก็บ่มี รถน้ำก็บ่มี เปิ้นแป๋งจะใดฮะ คนเก่าอ้อมหยังมาขนดินกี่ขึ้น เอ๊ะ ศรัทธาตังหลายก็ยังว่าเนาะ แป๋งบนดอยมันซ้ำนา อย่างวัดอาตมาภาพนี่ก็จัดสูง เฮามากึ๊ดผ่อสภาพ เออ เปิ้นก็แต๊ เปิงคนสมัยมันเดียวถาม ขนาดบางตี้บางแห่งแป๋งไว้วัดลุ่มบ้านลุ่ม เป๋นโต๊ะ เป๋น 7-8 ปี๋ก็ยังบ่แล้วเตี้ย นี่ แต่สมัยแต่ก่อนเฮาลองกึ๊ดผ่อเต๊อะ อย่างกับวัดพระธาตุ อาตมาภาพนี่นี่ ครูบาศรีวิชัยมานั่งหนักลงมาก่อ ปรากฏว่าครูบาศรีวิชัยก่อ 4 วัน ศรัทธาตังหลาย ก่ำลังหาแหกก่อได้วันแรก ก็ปรากฏว่าบ่สบายนะ เจ็บป่วยมวยไข้นะ ก็เลยทำก๋านฮักษา ก็หื้อครูบากัญจนภาพก่อต่อมาได้แหม 4 วัน ก้าฉาบเก็บเหลี่ยมเก็บลาย ลายหั้นลายนี่ มุมหั้นมุมนี่ อาตมาภาพ พระธาตุวัดอาตมาภาพนี่ ย่อมุมไม้ตวยกั๋นแจ่งไหนมีห้าเหลี่ยม ศรัทธาตังหลายนะ ก็ใจ๊ระยะเวลาก๋านก่อสี่ ฉาบขึ้นมาเป๋นต๋นเป๋นองค์ ถลุงงดงามนี่ 6 วัน แล้วแต๊ๆ กะ 10 วันน่ะกะ ศรัทธาตังหลาย 10 วันแล้วแหละ นี่ ครูบาศรีวิชัย เหรียญ 6 เป๋ง ยอยกหงายตานแล้ว ดู ศรัทธาตังหลาย ก็ใจ๊ระยะเวลาแค่ 10 วันนะ เปิ้นไปเยียะจะใดหยังมาเว้ยแต๊ หยังมาเว้ยว่า บางคนก็ถาม ก็สมัยแต่ก่อนนี่อาจจะเป๋นเพราะว่า ฮู้ว่าครูบามาละ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยปากั๋นมาก่อ มาแป๋งดินจี่ มาจี่ มาเผา เตรียมพร้อมแล้ว แล้วก็ไปหามเอาครูบาเจ้าเปิ้นมา สมัยแต่ก่อนนี่ครูบาเปิ้นมานี่ วัดของอาตมาภาพนี่ไปหามต่อมาจากวัดดงนั่งนะ ศรัทธาตังหลาย ไปหามต่อมาจากวัดดงนั่ง เอาก้อง เอาก๋อง คนเฒ่าคนแก่เปิ้นอู้ฟังดอก อย่างกับแม่หลวงหม่อน อาตมาภาพต๋อนนั้นอายุได้ 12 ขวบกะ ต๋ายกำเตี้ยโลดต๋าเมินเนาะ เดี๋ยวนี้เมียต๋ายแล้ว ก็เปิ้นอู้ฟังว่าไปแห่ไปต่อเอามานะ ไปแห่ต่อมา หามกั๋นมา นะ ครูบาศรีวิชัยนี่ เฮาก็หาม เอ๊ะ เปิ้นหามสี่ แกว่าบ่ใจ้หามสี่ หามนี่ แกอู้หื้อตุ๊ฟังว่า ปางไหนมีสามกู้ แสดงว่า ปางไหนมีสามกู้ ก็เปิงไหนมีหกคน หาม 12 แกว่าบ่ใจ้ มีตังก๋างแหมนะตุ๊ ตังก๋างตะตี้ครูบาเปิ้นนั่งแหม ปางไหนเนี่ย มีอยู่สี่ นี่ แกอู้ตุ๊ฟังลอ แป๋งในเนี่ย แป๋งในนี่มีอยู่หก ก็คือสามกู้ ซ้ายขวาสามกู้ เป๋น 12 ละเนาะ แล้วมีหน้าแหมสอง หลังแหมสอง น่ะ เป๋น 13 น่ะ หน้าแหมสอง หลังแหมสอง เป๋นสี่ นี่ 16 เป๋น 12 17 18 12 แล้วก็ 13 14 15 16 หามมา 16 คน เปิ้นว่า ยุคสมัยตะก่อน ก็เอาป้อหอป้อเฮียนเฮาเนี่ย ไปจ้วยกั๋นหามน่ะ หมู่บ่าแป๋งแฮงมีพ่อง ก็เฮาก็เอ๊ะ ก็คนสมัยตะก่อน เปิ้นมาเปลี่ยนต๋ากั๋น ก็ว่า ถ้าบางเตี้ยนี่หามครูบานี่ตึงมีคนลู่ขนาดนักอะ บางเตี้ยลู่กั๋นหามมาได้คนนิวคนน้อยก็มี เปิ้นว่า เปลี่ยนกั๋นเอาจ้ะนะ ตี้เปิ้นหามนี่เปิ้นหามตุ้มมุยนะ เปิ้นว่า คนเฒ่าอู้ฟัง ญาติโยมตังหลาย หามตุ้มมุย หามตุ้มมุยคือหามอย่างใด เอาเจียกเขามัด เปิ้นว่าเอาเจียกป๋อเขามัดหย่อนลง นี่ เพราะว่าถ้าเฮาหามไว้บนบ่าของเฮาเนี่ย เอาครูบาขึ้นสูงไว้บนบ่าเนี่ย มันเพี้ยน เอ๊ะ คนเก่าเปิ้นก็ว่าถ้าจะแต๊ อันนี้เป๋นหามหย่อนเนี่ย มันเพี้ยน มันอย่างกับก๋วยอู่เนี่ย นะ ต๋อนนั้นครูบาก็บ่ค่อยสบายเนาะ บ้านเฮาแหน ห้วยแหนเฮานี่ไปต่อมา ต๋อนนั้นก็จ๋ำเป๋นได้หามตุ้มมุย เพราะครูบาบ่ค่อยสบายนะ ก็เจ็บแอว เจ็บ อย่างว่าเนาะ ครูบาก็บ่สบาย ยุคนั้นครูบาก็เริ่มเป๋นบ่โหกละ อี้นะ เขาสุมาศรัทธาตังหลายได้อู้กับหมู่นี้ออกไป ครูบาก็เริ่มเป๋นบ่โหกละ อี้นะ นี่เปิ้นอู้ฟัง นะ ก็มายาฮักษาตั๋ววัดเฮาเนี่ย ก็ใจ๊ระยะเวลาอยู่พอสมควรนะ ปอเดือนแหมเจ็ดแหมอะก้า นึ่งจะออกไป นึ่งจะออกจากวัด นึ่งจะออกตี้ธาตุตี้ฮักษาตั๋วเปิ้นไป ไปสร้างวัด อาก๋านหายดีแล้วปุ๊บก็ออกไป จ๋นปอเดือนเจ็ดแหมอะ อี้นะ ไปแป๋งพระธาตุ จีนะธาตุเจ้าเขาซอย นึ่งจะได้เป๋นเวลาจัดเมินหัวโล นะ หกเป็งตานนี่ โหลยบ่สำบาย ฮักสมฮักษาหยัง ก็มาแป๋ง เอ๊ะ ไปหกเป็งหยัง หกออกกะ ก็มาก่อกั๋น เดือนหกออกค่ำพอดีก้า ครูบาเดินตางมาเถิง มาเถิงวัดผาควางเฮานี่ ก็มาบ่สำบายนะ พ.ศ. 2471 ศรัทธาตังหลาย ก็มาก่อ ก่อได้แหมบ่เถิงวันนะก้า ยังว่านะ สองวันสามวันเนี่ย ก็ยุบบ่สำบาย ก็หื้อครูบากัญจนภาพแป๋งแตน ก็มาเยียะบนดอยนะ ศรัทธาตังหลาย แป๋งบนดอย แป๋งไว้บนดอยเหมือนกั๋น ถ้าจะมีประเพณีแต่ละปี๋ก็แห่ขึ้นดอยไปเมาะ นี่ครูบาเปิ้นฮีตฮอยคนเมืองเก่านี่ เฮาหุมแป๋งพระธาตุแป๋งหยังนี่ไว้ตี้สูง เกือบกู้บ้านนะ ในตำบลแม่สุกเฮานี่นี่ ศรัทธาตังหลาย น่าจะพระธาตุอยู่บนดอย แล้วก็เลยไปจ๋นเถิงตี้ไหนก็ต๋าม ตี้ครูบาเจ้ามาสร้าง โวกไปเถิงอำเภอเมืองปาน พระธาตุดอยซางก็ต๋ามเนาะ พระธาตุเขาจอมกอยก็ต๋ามเนาะ ตี้เป๋นฝีมือครูบาศรีวิชัย ส่วนมากจะแป๋งใน แป๋งบนดอย ศรัทธาตังหลาย แป๋งไว้ตี้สูง ประเพณีมาเตื้อนึ่งก็ไปสลงสงน้ำกั๋น แห่ก้องแห่ก๋องก็ขึ้นไป เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นประเพณีหื้อคนเฮาได้เกิดความหยัง วิสาหะ นะ วิริยะ อุตสาหะ นะ เดินตางขึ้นไปต๋ามก๋าน สลงต๋ามฮีตฮอยประเพณีแบบเบา แบบเบา บ่าเก่าหรือโบราณ ก็เป๋นก๋านบ่เลิกบ่ละ แม้แต่ประเพณีหมู่นี้ ปัจจุบันนี้ก็ยังบ่ใจ้เลิกนะ ศรัทธาตังหลาย ปัจจุบันนี้ก็ยังบ่ใจ้ละ ก็ยังกระตำกั๋นมาอยู่ สลงสงน้ำขึ้นไปเยียะจู๋ตี้ ขึ้นไปเยียะจู๋ดอย ขึ้นไปผ่อ ขึ้นไปกอย นะ ไปผัดไปเผี้ยว นะ หื้องดหื้องาม บ่หื้อได้โศกได้หมองได้เหงา นี่ศรัทธาตังหลาย ก็เป๋นฮีตฮอยมาจ๋นเถิงฮีตฮอยปัจจุบันนี้ วันนี้ก็วัดตงคา ก็ถ้าเป๋นสมัยตะก่อนนี่ กิ๋นตอนอี้นี่แข่งบอกไฟอะเน่อ ศรัทธาตังหลาย นะ กิ๋นตอนอี้นี่แข่งบอกไฟละ เฮาอยู่วัดเฮาฟังนี่ โตๆ เสียงบอกไฟขึ้นนี่ดังก้องสนั่นปั่นปื้นนะ เวลาวงก็ลงนี่ก็ฟังเสียงโวหรอ ลอแล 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 มีพระภิกษุสงฆ์องค์เจ้าสมัยตะก่อนหลายรูปเปิ้นจ้างเยียะ ศรัทธาตังหลาย นะ เวลาถ้าโวมันง่ายลงมาเนี่ย บอกไฟมันง่ายหน้าโวเนี่ย โวเปิ้นมันดัง มันดังเหมือนเปิ้นนะ บางคนอย่างเฮานี่ บางตั๋วนี่ก็บ่จ้างแป๋งกับเปิ้น เปิ้นจะใส่ยำฮั้วตังในหั้นนะ บางพ่องก็เป๋นแอ่นขาม พ่องก็ว่าดอกพุทธสอนนะ มันเวลาเฮาโวง่ายหน้าแล้วปุ๊บเนี่ย มันดัง เนี่ย เฮาก็เกยได้ยินสมัยตะก่อน ปัจจุบันนี่เริ่มย่างละนะ เริ่มบ่ใค่มีเสียงโวละ เพราะเดี๋ยวมันเดียดกั๋น ก้องบอกไฟขึ้นปุ๊บ ดนตรีก็มันจะย่างโล มันตึงได้ยินโว ได้ยินเวอ สมัยตะก่อนก้องว่าบอกไฟขึ้น เดี๋ยวตะโดดซ้ำก้อง ซ้ำก้องแล้ว ตุ้ม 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 นี่โล เต้าขึ้นไปบอกไฟง่ายมันน่ะ เนี่ย บอกไฟง่าย สมัยตะก่อนมันมีไฟฟ้าอย่างเดียว ลูกตุ๊เป๋นละอ่อน